मेरा अपना ना मेरा कदे होया कोई सी जिदे पीछे दिल रोया मेरा अपना ना मेरा कदे होया कोई सी जिदे पीछे दिल रोया कोई सी मैं जीती हुई सी मैं अपन लोगों को रखवा ना किंतु ये काम के लिए करे पहलवान मेला के लिए करे আৰু এটা ডাঙৰ কথা এতিয়া লগে আমাৰ কমার্স ডিপাৰ্টমেণ্ট পৰা সাইড বেগ টুপি ষ্টাইলা বেগ লৈ লম এটা গ্লুকন দি আছে কাইলৈ প্ৰায় 6টামান বজাত যাব লাগিব এটা গুড নাইট হেল্লো হোৱাটছ আপ গাইজ দিছ ইজ ৰিসমান বেগ উইথ এনাদাৰ আমেজিং ভিডিঅ' তো আজি যিটো ভিডিঅ' বুলি কৈ আছে আমেজিং জাৰ্ণি হ'বলৈ গৈ আছে ফাইনেলি সব ওলাই আহিছোঁ আমি আজি এটা আমেজিং ট্ৰিপ হ'বলৈ গৈ আছে এটা আমেজিং জাৰ্ণি হ'বলৈ গৈ আছে চাই ভিডিঅ' সকলোকে নকওঁ ক'ত যাম নকওঁ খালি চাৰি ঘণ্টা লাগিব গাইজ মজা লাগিব আমি বগীবিল পাইছো এয়া আপোনালোকে দেখা পাইছে প্ৰায় আৰু 3 ঘণ্টাৰ পিছত আমি পাই যামগৈ আমাৰ ডেষ্টিনেশ্যন ইয়াত হালকা হৈ লৈছে যিখিনি হালকা হ'বলৈ আছিলে প্ৰায় আৰু 3 ঘণ্টা বাদ আৰু তাৰপিছত পাই যামগৈ আমি আমাৰ মেইন জেগা যিটো জেগা আপোনালোকক দেখাবলৈ পাই আমি ভাল পাম তো ফাইনেলি পাহাৰো ওলাইছে আপোনালোকে দেখিছে এইফালে পাহাৰ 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 আমি ব্ৰেকফাষ্ট কৰি আছোঁ বৰ্তমান আমাৰ কেনেকুৱা লাগিছে সব প্ল্যান মতে হৈছে আৰু এটা ডাঙৰ কথা এতিয়ালৈকে আমাৰ কমার্স ডিপাৰ্টমেণ্ট পৰা পিকনিক যোৱা নাই এইটো প্ৰথম পিকনিক আমাৰ আমি সোমাইছোঁ অৰুণাচলত পাঁচ চাজ কটা হৈ গ'ল এটা মানৰ 50 ৰুপিজকে তো ভাল লাগিছে ন বৰ্তমান লাগে ভালেই আহিছে চাৰ ভিডিঅ'টো একেলৈকে একদম পুৰা ধুনীয়া এটা ভিডিঅ' বুলি কৈছে মেইন জেগা পোৱাগৈ নাই তাত পাইতো আৰু ভাল লাগিব নাজাৰাটো দেখো বাছ সোমোৱাইছে এইফালে টিকেট কাটি আছে এইফালে আৰু টিকেটৰ দাম কিমান 500 আমাৰ খানা পাৰ্টিও আহি গৈছে বৰ্তমান সময়ত এইফালে চিন্ময় দা অৰিজিত দা একদম পুৰা কাঁহী কাটি চব লৈ আহিছে মাংস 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 এয়া তো খাই আজি মানে এটা ধুনীয়া পাৰ্টি হ'ব তো চাৰ ভিডিঅ' দেখিবলৈ জেগাটো বহুত ধুনীয়া হয় মানে বহুত দিনৰ মূৰত মই এনেকৈ পাহাৰীয়া জেগালৈ আহিছোঁ ধুনীয়া বতাহো আহি আছে হ'লেও যথেষ্ট বেছি ঠাণ্ডা নহয় মানে যিমান ঠাণ্ডা ভাবি আহিছিলোঁ সিমান ঠাণ্ডা নহয় আৰু এটা খালি ৰিগ্ৰেট কৰিছোঁ এইটো হৈছে হাফ পেণ্ট এটা অনাটো ভাল আছিলে সাঁতুৰিব পাৰিলোহেঁতেন মোৰ প্ৰথমে বোলে ষ্টাৰ্ট কৰিলে আহিছেনে ছোৱালীবোৰে চিয়াং ৰিভাৰ আৰু আমি
Department of Commerce from Dibrugarh University. Last picnic hoy tu etu apun logo. Last so he karane I the bhale khola jate picnic to jok. Also our first. Okay, first and last. Bortoman amar eta bhal vibes aise aur dhuniya vibes aise, amazing vibes aise. Oman poribektu jesto dhuniya hoy. Bhabisilo nanamu boli. Karon half pant ona nai. Kintu robon wailu ekane eya long pant binhe namidu aur hey guys. मैं तो दूर होके चैन नाल सोया उनो की पता की हाल मेरा होया मेरा तू मुफी मुझे भाग के नहीं दिए ये वो तामुल ने वो की हुए तामुल ने क्या है अरे क्यों जंगल जंगल का दूना दूना गुटी क्या कर कैसे खा रहे खाओ ना बहुत मजा है मीठा मीठा कितना कितना ऐसे ही खाते थे हां ऐसा खा लेते हैं अंदर में गुटी है खाने का बात ना पानी पी के बहुत मीठा होगा कितना की होगा कितना लेगा लोबाने की इसका प्राइस कितना है 20 रुपया ये पूरा पूरा 20 ये आप लोग का घर का है क्या ये मैं ये लेता हूं कमला खाता हूं ना घर में लेगा ये 20 रुपया दे दीजिए अलग से ये मानू को ये तो होय की गर्लफ्रेंड को गर्लफ्रेंड का गर्लफ्रेंड नहीं है भाई साला ये दुख का खत्म नहीं होता बे एक खा के देखता हूं मीठा है कमला लगा दो नलों धू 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 लगा कमला यही लेता है कमला नहीं चाहिए कमला खा रहे मेरा यही चेहरा का बहुत ही वो है एडवांटेज हां जहां पे भी जाओ हमारे लोग ऐसे जैसे लग रहा है आपको डिब्रूगढ़ जाने से भी वहां में हां अगर सर में थोड़ा कुछ कपड़ा बांध लेगा सर आपको ऐसे ही लग रहा है हमारा अच्छा लगा बाय बाय ये सलाह हो चुकी है पहले हमारा गोपिनी मुखाए सलाह बनाए ऐसे ভাত তো খাই লঙ্গে মাংখ আছে আর যখনি ভেজ হয় এখানে কানে পনির আছে তো পনি খাও মাংখ খাও জি খাও খাই লম যে সাপুলকে ভিডিওটো লাইক কই দিব আর শেয়ার কই দিব আর সাবস্ক্রাইব কই দিব মনে ধুনিয়া চ্যানেল তো খাবলে আ পিপল পাইছে আর খাবলে সবাই খাবো ইয়াতে বই হ্যাঁ পুরো মেললি অক সবাই খাবো একে লগে Yeah, finally, aji amar trip to Adam Andro homoy ahi goise. Yeah, box upor garpot uthai loi goise. Sokolu senior happy, ekdom happy moment ebu capture koru somoy jate pichot ami sabo paru. Tole amar tikile. Yeah. Amar DOC picnic jindabad. Jindabad. Bye bye.